އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ އޮތީމުން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިލަދުންމަތީ އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އުތީމުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހއ. އަލިފުގެ 10 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ މިއީ އެމަނިކުފާނު ވަޑައިގެންނެވި ތިންވަނަ މަންޒިލް. އަދި މިހާރު ތައްޔާރުވެފަ މިވަނީ އުތީމުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް. މި ބައްދަލު ކުރެއްވުން ކުރިއަށް މި ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ ބޮޑުތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒުގަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، އެމަނިކުފާނު ރައްޔިތުންނަށް ކޮށްދެއްވުމަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. މިގޮތުން ރަށްރަށަށް ވަޑައިގެން އެމަނިކުފާނު މި ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވަމުން ގެންދަވާ. އަދި އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް، އަދި ސަރުކާރުގެ އާ މަޝްރޫއުތަކާ އަދި ރައްޔިތުންގެ ލާބަޔާ މަންފާއެއް ކުރުމަށް ރާވާފަ ހުރި މުހިއްމު ކަންކަން އެމަނިކުފާނު ތަފްސީލު ކޮށްދެއްވަމުން ގެންދަވާ. މިގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގަ މިއަދު އެންމެ ފުރަތަމަ ވަޑައިގަތީ ހއ. އަލިފު މުރައިދޫއަށް. މުރައިދޫއަށް ވަޑައިގެން އެރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގަ އެރަށަށް އެންމެ މުހިއްމު އެއް މަޝްރޫއެއް ގޮތުގަ ރައީސް ފާހަގަކުރައްވާފަ ވަނީ އެރަށުގެ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއު. ރައްޔިތުން އެދޭ ގޮތަށް އެރަށުގެ ބަނދަރު ތަރައްގީކޮށްދިނުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ މުރައިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްވާފަ. ދެވަނަ މަންޒިލެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ ހއ. އަލިފު ފިއްލަދޫއަށް. ފިއްލަދޫއަށް ވަޑައިގެން ވެސް އެރަށުގެ ތަރައްގީއަށް ރާވާފައިވާ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތަފްސީލު ކޮށްދެއްވާފަ. މިގޮތުން އެރަށުގެ ތަރައްގީއަށް ރައީސް ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގަ އެރަށުގަ ރައްޔިތުން މިވަގުތަށް އެންމެ ބޭނުންވެފައިވާ މުހިއްމު މަޝްރޫއަކީ ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުން ކަމަށް. އެރަށަކީ ފެން ތިލަ ރަށަކަށް ވުމާ އެކީގަ މަގުތައް އަބަދުވެސް ފެން ހެދި އަދި ރައްޔިތުންނަށް ބޭނުން ކުރުމުގަ ވަރަށް ބޮޑެތި ތަކުލީފްތަކެއް ދަތިތަކެއް ހުރިކަން ވަނީ ފާހަގަކުރައްވާ. އެހެންކަމުން ރައްޔިތުންނަށް އެންމެ މުހިންމު މަޝްރޫއެއް ގޮތުގަ އެރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މީގެ އިތުރުން ވެސް މި ސަރަހައްދުގަ ފަތުރުވެރިކަން ފުޅާކޮށް، ފަތުރުވެރިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ގޮތުގެ ތަފްސީލްތަކާ ގުޅޭ ގޮތުން ވެސް ރައީސް ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. މިގޮތުން ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ޒަމާނީ ފެންވަރަށް ތަރައްގީވެގެން އަންނައިރުގަ، އެއާ އެކީގަ މި ސަރަހައްދަށް ޓޫރިޒަމް މުހިއްމުކަމާ ޓޫރިޒަމްގެ މަޝްރޫއުތައް ވެސް ހިންގަވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ އުތީމު ބޮޑުތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒަށް ވަޑައިގެންފަ އުތީމުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު މި ގެނެސްދެނީ އުތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين كفروا بآياتنا سوف نصليهم نارا، سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. كان عزيزا حكيما. والذين آمنوا وعملوا الصالحات سندخلهم جنات تجري من تحتها الأنهار خالدين فيها أبدا، لهم فيها أزواج مطهرة وندخلهم ظلا ظليلا. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل، إن الله نعما يعظكم به، إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأطيعوا الرسول وأولي الأمر منكم، فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله، إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހާލު ގާތުން ބެއްލުމަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖޭގެ އުތުރުން އެންމެ ތާރީހީ ފަސްގަނޑުން އާދެ، ބޮޑުތަކުރުފާނުގެ އުފަން ރަށް ތިލަދުންމަތީ އުތުރުބުރީ އުތީމުން އެންމެ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރްހަބާއެއް ދަންނަވަން. މި ޖަލްސާއަކީ ރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހާލު ބައްލަވާލެއްވުމަށްޓަކާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އުތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ހާއްސަ ޖަލްސާ. ރައްޔިތުންގެ ހާލު ގާތުން ބައްލަވާލެއްވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން މިހާ ކުލަގަދަ ގޮތެއްގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކާ ފަޚުރެއް، އެހާމެ ބޮޑު ޝަރަފެއް. ޖަލްސާ ހުށައަޅާ މިދެނީ ޣާޒީ ބަންޑާރައިން ސްކޫލް ގްރޭޑް 10ގެ ދަރިވަރު، އަޅުގަނޑު ސްކޫލް ޑެޕިއުޓީ ކެޕްޓަން އަޙްމަދު ރިފާން ފައިސަލް. އަދި ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު، އަޅުގަނޑު ސްކޫލް ގޭމްސް ކެޕްޓަން އާމިނަތު ހުދާ އަޙްމަދު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ޖަލްސާ ފަށައިދިނީ ޣާޒީ ބަންޑާރައިން ސްކޫލް ގްރޭޑް 10ގެ ދަރިވަރު، ސްކޫލް ކެޕްޓަން އައިޝަތު ޔަނާލް ނާސިހް. މި އުފާވެރި ޖަލްސާގެ މަރްހަބާ ދެންނެވުމާ ތައާރަފް ކުރުމުގެ ނަންބަރު ފުރިހަމަކޮށްދޭނީ އުތީމު ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު އަދި ސްކޫލް ޑެޕިއުޓީ ކެޕްޓަން އާމިނަތު މާޔާ މުޙައްމަދު. އާމިނަތު މާޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދިވެހިރާއްޖޭގެ އައުދާނަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވުޒާރާތަކުގެ ވަޒީރު ބޭކަލުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެންބަރުން، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ އިސްވެރިން، ދައުލަތުގެ މުއައްސަސާތަކުގެ ވެރިން، އުތީމުގެ އެކި މުއައްސަސާތަކުގެ ވެރިން، ފަޚުރުވެރި އުތީމުގެ ހީވާގި ރައްޔިތުން، ޖަލްސާގެ އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ މި ހިނގާ ދިރާސީ އަހަރުގެ ސްކޫލް ކައްޕިތާނުގެ ނާއިބް އާމިނަތު މާޔާ މުޙައްމަދު މި ޝަރަފްވެރި ޕޯޑިއަމްގާ ހުއްޓި މިލީ މި އުފާވެރި ޖަލްސާއަށް ތިޔަ އެންމެހާ ކަނބަލުންނަށް، ތިޔަ އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދެންނެވުމަށާ ޖަލްސާ ތަޢާރަފްކޮށް އެރުވުމަށް. ޖަލްސާގެ ފަސްމަންޒަރުން އެއްވެސް އޮޅުމެއް ނެތި ސާފުކޮށް ފެންނަން މިއޮތް ފަދައިން، މި ޖަލްސާއަކީ ދިވެހިރާއްޖޭގެ ވަލިއްޔުލް އަމްރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް ބާއްވަވާ ޚާއްޞަ ޖަލްސާ. މި ޖަލްސާއަށް ތިޔަ އެންމެހާ ކަލުންނާ ކަނބަލުންނަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. މި ޖަލްސާގެ ތަޢާރަފްގާ ދަންނަވަން ހުރި ވާހަކަތައް ވަރަށް ގިނަ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ފަދަ ސާނަވީ މަރުޙަލާގެ ކިޔެވުން ނިންމާ، އިންޝާﷲ، މަތީ ސާނަވީގެ ކިޔެވުމަށް ކުރިމަތިލާން ތައްޔާރުވަމުން އަންނަ ދަރިވަރަކު ދަންނަވަން ހުރި ވާހަކަތައް ވަކިން ގިނަ. ހުރިހާ ވާހަކައެއް ނުދެންނެވުނަސް ކުރު ޚުލާޞާއެއް ދަންނަވާލެވޭތޯ ފަށާނަން. މިގޮތުން އެންމެ ފުރަތަމަވެސް ނުމެ ރޯދަޔަކުން، ނުމެ ޢީދަކުން، ދިވެހި ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުގަނޑުމެންގެ ގާތަށް މިރަށަށް ވަޑައިގެން، އަޅުގަނޑުމެން އުތީމުގެ ކުދިބޮޑު އެންމެންގެ ޙާލު ބައްލަވާ، އަޅުގަނޑުމެންނަށް ބޭނުންޖެހިފައިވަނީ ކޮންކޮން ކަންކަމެއްތޯ ސީދާ އަޅުގަނޑުމެން ކުރެ އައްސަވާ، ސާފުކުރެވުމަށް ކަމާ ކަންފައްޓަވައިގެން ދަތުރުފުޅެއް ކުރެއްވުމަކީ އަޅުގަނޑު ހިތުން ސަހަލު ކަމަކަށް ނުވާނެ. މިއީ ސިހިސިހި ކަމެއް ނޫންކަން ވަރަށް ބޮޑަށް ސާފު. ދަންނަވަންތޯ، މިއީ އޯގާތެރި ރައްޔިތުން ދެކެ ނުހަނު ލޯބިފުޅުވާ ވެރިއެއްގެ އިޚްލާޞްތެރި ހިތްޕުޅުގަ ހަހުރަވެތި ރައްޔިތެއްގެ މައްޗަށް އުފެދި އުތުރޭ ކުލުނާ ލޯބީގެ ޖަޒުބާއިން އުފަންކުރުވާ ނަތީޖާ. ހަމައެކަނި މިސަބަބަށްޓަކާވެސް އަދުގެ ޒަޢީމް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރާ ވެދުން ގުނަކޮށް ގިނަކޮށް އަރިސްކުރަން. އަޅުގަނޑު މި މަގާމުން ވަކިވެގެން ދިޔުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އުތީމު ރައްޔިތުންނާ ބައްދަލުކޮށްލެވުމަށް އުތީމަށް ވަޑައިގެން ދެއްވީތީ، އުތީމުގެ ކުދިބޮޑު އެންމެތަކުންގެ ފަރާތުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އިޚްލާޞްތެރި މަރުޙަބާޔާ ޝުކުރު އަރިސްކުރަން. އަދި މި މަރުޙަބާޔާ ޝުކުރުގާ އެމަނިކުފާނުގެ އަރިހުގާ ވަޑައިގެންނެވި ކެބިނެޓްގެ ވަޒީރުންނާ އެހެނިހެން އިއްޒަތްތެރި އެންމެހާ ސަފަރުވެރިން ވެސް ޝާމިލް ކުރަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޤައުމަށް އަދަށްވުރެ މާ ރޯޝަން މާދަމާއެއް މިންވަރުކޮށްދެއްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ މާޔާ. މި ޖަލްސާގާ ދެން އޮންނާނީ ތިލަދުންމަތީ އުތުރުބުރީ އުތީމް ކައުންސިލްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. އުތީމް ކައުންސިލްގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވާނީ އުތީމް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. ރަޝީދު ސާރ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އަދުގެ ޒަޢީމް ފަޚާމަތުއް ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އެސްއޯއީތަކުގެ ވެރިން، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ އުތީމުގެ މުއައްސަސާތަކުގެ ހިންގުންތެރި ވެރިން، ހީވާގި މުވައްޒިފުން، އުތީމު ކައުންސިލުންވާ އެންމެހާ ކައުކަނބަލުން، އުތީމުގެ ކިޔަމަންތެރި އެކުވެރި ކުދިބޮޑު ރައްޔިތުން، މި ރަސްމިއްޔާތުގެ އަޑާ މަންޒަރު ބައްލަވާ އައްސަވަމުން ގެންދަވާ އެންމެހާ ކަތުން. އެންމެހާ ކަތުން ތިޔަ އެންމެހާ އަހުރަވެތި ބޭފުޅުންނަށް އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުމެން މިއަދު ދިވެހިރާއްޖޭގެ ޤައުމީ ބަޠަލުގެ ނަންފުޅަށް ނިސްބަތްވާ އުތީމު ބޮޑުތަކުފާނު ހަނދާނީ މަރުކަޒުގެ ޖަލްސާ ކުރާ މި ތާރީހީ އަދި ހިތްފަސޭހަ މާލަމުގައި އެއްވެ ތިބެ ކުރަމުންމިދާ ޖަލްސާ ކުރުމަކީ ވަރަށް ހާއްސަ އަދި އެހާމެ ހާ އުފާވެރިކަން ހިތަށް ގެނުވާ ޖަލްސާ ކުރުމެއް. އެހެނީ މިއީ އަޅުގަނޑަށް އެނގިފަވާ އެނގުން ކުށްކަމުގަ ނުވަނީނަމަ، ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ވެރިޔާ ރައްޔިތުންގެ ހާލު އަހްވާލު ބެއްލެވުމަށް ރައްޔިތުންނަށް ޖެހިފައިވާ ކެކުޅުންތަކާ ވޭން ތަކުލީފްތަކާ އަޑު ސީދާ އެއްސެވުމަށް އަމިއްލަފުޅު ސައުގާ ޒަމީރުފުޅުގެ އިލްތިމާސާއެކު ރައްޔިތު މީހާގެ ކައިރިއަށް ވަޑައިގެން ސީދާ އެމީހަކަށް އެމީހެއްގެ އިޙްސާސްތައް ދެނެގަތުމުގެ ފުރުޞަތު އަލަށް ފަހިވެގެންދާ ފަހަރު. އަދި އެ އުފާ އަޅުގަނޑުމެންނާއެކު މިއަދު ވާކަމީ އަޅުގަނޑު ދެންމެ ދެންނެވި މިދެންނެވުނު ވާހަކަތަކުގެ ހެކި ދަންނަވަންތޯ. މިދެންނެވި ފުރުޞަތު އަދުގެ ރައީސް އަޅުގަނޑުމެން އާއްމު ރައްޔިތު މީހާއަށް އެދެއްވަނީ ހަގެއް ދޮށްޓެއް ޒުވާނެއް ޅައެއް އަންހެނެއް ފިރިހެނެއް އަދި ކުއްލިއަކަށް ނުވަތަ ފިކުރަކަށް ބެއްލެވުމެއް ނެތި. މިއީ އަޅެފަހެ އޯގާތެރިކަމާ ހިތްތިރިކަމާ އަޅާލުމުގެ އިންތިހާ ނޫން ދެން އެހެން ކޮންކަމެއްތޯ؟ އަޅުގަނޑު މިވަގުތު މިހުރީ ރައީސްގެ ތިޔަ ސާދާ ސީދާ މިޒާޖުފުޅާ ތިޔަ ހިތްޕުޅުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށްޓަކާ އޮތް ސުމާރެއް ނެތް ލޯތްބާ ތިޔަ ކޮށްދެއްވާ ކޮޅުނެތްކޮޅަށް ހޭހަން ދަންނަވާ ތައުރީފު ހުސްވެ ބަސް ހުއްޓޭހާ ވެފަ. ދެންނެވެން އޮތްހާވެސް އެއްޗަކީ ތިޔަ ގެންގުޅުއްވާ ފުރަތަމަ ގައުމު އާދެ ޕްރޯ މޯލްޑިވްސްގެ ޕްރޯއެކްޓިވް ސިޔާސަތަށް އަޅުގަނޑު ހިތާ ރޫހުން ތާއީދު ކުރަމޭ. އަދި ހިޔަހާސް ފަހުން ވިޔަނުވާހާ ގިނަ ވެދުމާ ސަލާމާ ޝުކުރު ސަނާއޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލޮބުވެތި ރައީސް. އާދެ، އުތީމު ކައުންސިލްގެ ރައީސެއްގެ ހައިސިއްޔަތުން މި މަގާމަށް ހުއްޓި ހުރެ ބަސްދަންނަވަން ލިބުނު ފުރުޞަތުގަ ވަރަށް ފަޚުރުވެރިކަމާއެކު ސާބިތުކަމާއެކު އަޅުގަނޑަށް ދަންނަވަން ކެރޭ އުތީމަކީ މުތީއެކޭ، ފިސާރި އަގުބޮޑު މުތީއެކޭ. އެހެން ދަންނަވަން ނުކެރެންވީ ކީއްވެގެންތޯ؟ މީ ދިވެހި ފަޚުރުވެރި ގައުމީ ބަޠަލު އުތީމު މަހާރަދުންގެ ޝަރަފުވެރި އުފަން ފަސްގަނޑު މީ އިލާހީ ޙަޟްރަތުން މި އިސްލާމީ އުއްމަތަށް މިންވަރު ކުރެއްވި ތަނަވަސް ނަޞްރާ ތާރީހީ ފަތަޙަ އެ ޖިހާދަކަށް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވި ޤައުމީ ޖިހާދުގެ މަތިވެރި އަބުޠާލުން ކަމުގައިވި އުތީމު ތިން ބަދަވީންގެ މާތް ފަސްގަނޑު. މީ ދިވެހި ތާރީހުގެ ފަތްފުށްތަކުގަ ދިވެހި ޤައުމު ދެމިހުން ހިނދަކު ފުހެވުމެއް ފަނޑުވުމެއް އާވުމެއް ނުވާ ފަދަޔަކުން ބިންވަޅު ކަނޑާ ނެގިފައިވާ ހަގީގަތް. ދިވެހިންގެ މި ދިވެހިރާއްޖެއަށް ނިސްބަތްވާ ހަމަ އެއްވެސް ދިވެއްސަކު މިކަމަކަށް މުންކިރުވެ ދެކޮޅުވެރި ނުވާނެ. ސާފު ހަގީގަތް. މިއަދުވެސް ދިވެހި ގައުމުގެ ސިލްމާ ސަލާމަތަށްޓަކާ، އަމަނާ އަމާންކަމަށްޓަކާ، ގައުމުގެ އިއްޒަތާ ޝަރަފަށްޓަކާ، ހާލުގެ ދުލުން ގޮވާލެވޭ ހަމަ ކޮންމެ ގޮވާލުމަކަށް އިޖާބަދޭން ކެރޭ ލައްބައެކޭ ބުނެ، ތިމާގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކުރާނެ. އެ މޮޓޯގަ އެންމެ ފަހުނޭވެއަށް މި ގައުމުގެ ހައްގުގަ ގުރުބާން ކުރަން ކެރޭ ފިސާރި ހުސިޔާރު ރައްޔިތުން މިއަދުވެސް މި އުތީމު ފަސްގަނޑުން ނުކުންނާނެ ކަމީ ޝައްކެއް ވަސްވާހެއް އޮތްކަމެއް ނޫން. އެކަމަކަށް އަދި ޖާގައެއް ވެސް އޮތްކަމެއް ނޫން. އަޅުގަނޑުމެން އުތީމު ލޯބި ރައްޔިތުން ތަކުރުފާނު ގައުމީ އިސްތިރާޖީ ވިސްނުންފުޅުތަކުން އެފަދަ އެތައް އެތައް ގައުމީ ޖޯޝުން ފުރިގެންވާ ފިލާވަޅުތައް މި ގެންދަނީ އަބަދުމެ އުނގެނި ދަސްކުރަމުން. އެގޮތުން އަޅުގަނޑުމެންނަކީ މަވެތިކަމުގެ ކަސްތޮޅު މުޅި ނައްޓާ، މަވެންވަންތަކަމުގެ ކަމަރު ފިސާރި ގަދަޔަށް ބަނދެ ބާރުކޮށްގެން ތިބި ކިޔަމަންތެރި ރައްޔިތަކީމު. މިރަށުން ފެންނާނީ އަހުވަންތަކަމާ ރަށްވެހިކަމުގެ ފުރިހަމަ މިސާލު. މިރޮނގުން ދައްކަން ހުރި ވާހަކަތައް ދައްކާ ކޮޅު ނުލާނެހާވެސް ގިނަ. އެހެން ނަމަވެސް، މިފަދަ ރަސްމިއްޔާތެއްގަ އެވަރަށް ވަގުތު އޮތުމަކީ މުސްތަހީލް ކަމެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އުތީމުގެ ކިޔަމަންތެރި ހީވާގި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ތިޔަބޭފުޅުން ބޭނުންފުޅުވާ އެންމެހާ ރަށްވެހި ތަރައްގީގެ ވާހަކަތައް ތިޔަބޭފުޅުން ބޭނުންވެއްލަވާ ގޮތަށް އަޅުގަނޑުމެން އުތީމު ކައުންސިލުން މިއަދު ވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފުދުގެ އިއްޒަތްތެރި އެންމެހާ ބޭފުޅުންނަށް ސާފުކޮށް ދަންނަވާފަ. އަދި އެކަންކަން ލިޔުމުން ވެސް ހުށަހަޅުއްވާފަ. އެއާއެކު އަޅުގަނޑުމެން އުތީމު ކައުންސިލްގެ އާ އިމާރާތް 50 ކައުންސިލްގެ އިދާރާ ތެރޭގަ ހިމެނިގެން ދިޔުމަކީ އަޅުގަނޑުމެން އުތީމު ކައުންސިލަށް ލިބުނު، އަދި އުތީމު ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ހިފެހެއްޓުމެއް ނެތް ޝުކުރު އަޅުގަނޑު ފަށްފަށް ކުރަން. އަޅުގަނޑުގެ އުއްމީދަކީ އެންމެހާ ކަންކަން އުތީމުގެ މުޅި ދިވެހިރާއްޖެ ހާއްސަ ރަށަކަށް ވީ ފަދައިން ސަރުކާރުގެ ހާއްސަ އިސްކަން ދެއްވުމުގެ ތެރެއިން ވަކިން އިއްޒަތްތެރި ރައީސްގެ ހާއްސަ އިސްކަން ދެއްވާ ކަންކަމުގެ އެންމެ ކުރީގަ އުތީމުގެ ތަރައްގީއަށް ބޭނުންވާ އަޅުގަނޑު މިދެންނެވި ކަންކަން ރައީސްގެ މި ރިޔާސީ ދައުރުގަ ހާސިލްވެގެން ދިޔުން. މަނިކުފާނު ކޮށްދެއްވާނަމޭ ވިދާޅުވާ ކަންކަން ކޮށްދެއްވަމުން ނަމޫނާ ދައްކަމުން ގެންދަވާ ރައީސެއް. އެހެންކަމުން އަޅުގަނޑު މަނިކުފާނާ ދޭތެރޭ އޮތީ ފުރިހަމަ ޔަގީންކަމާ އިތުބާރު. ނަތީޖާއަކަށް ވުން އެދެވެނީ އުތީމަށް ތަރައްގީއާ ތަހުޒީބު، އުތީމަށް އިތުރު ކުރިއެރުމާ ތަމައްދުން އަލުން އާރޯކަމާ ފާގަތިކަން. އަދިވެސް އެއްފަހަރު މަނިކުފާނު އަޅުގަނޑުމެންގެ ހާލާއި ހާޖަތްތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ އަރިހަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ އުތީމު ކުދިބޮޑު އެންމެހާ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހާލިސް ޝުކުރު ފަށްފަށް ކުރަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑު އެދެނީ މަނިކުފާނު ޒައާމަތުގަ އުތީމަށާ އަދި ރާއްޖެ ކުރިއެރުމާ އުފާ ފާގަތިކަން މަނިކުފާނުގެ ޒައާމަތަށް ފާގަތި އަމާން މުސްތަޤްބަލެއް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. ދިވެހިރާއްޖެ ތާއަބަދުމެ ދިވެހިންނަށް ޓަކާ ލަހައްޓަވާ، ދިވެހި ޤައުމަށް އާރޯކަމާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ޖަލްސާގަ ދެން އޮތީ އުތީމްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސްއިން އިމާރާތްކުރާ އޭޓީއެމް އިމާރާތުގެ މަސައްކަތް އުތީމް ކައުންސިލާ ހަވާލުކުރުން. މި މަސައްކަތް އުތީމް ކައުންސިލާ ހަވާލުކުރައްވަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. އުތީމް ކައުންސިލްގެ ފަރާތުން މަސައްކަތާ ހަވާލުވާނީ އުތީމް ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު. ޝުކުރިއްޔާ ބީއެމްއެލްގެ ސީއީއޯ، ޝުކުރިއްޔާ އުތީމް ކައުންސިލްގެ ރައީސް. އުތީމު ރައްޔިތުންގެ ހާލު ބައްލަވާ މުހުތާދުތައް ދެނެވަޑައިގަތުމަށްޓަކާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުތީމަށް ދަތުރުފުޅެއް ކުރެއްވި ކަމީ، މަނިކުފާނުގެ ހިތްޕުޅުގަ އުތީމާ މެދު އޮތް ހާއްސަ ލޯތްބާ މަތިވެރި ގަދަރު ހާމަވެގެންދާ ކަމެއް. ޖަލްސާގަ ދެން ކުރިއަށް އޮންނާނީ މި ޖަލްސާ އެކަމަކަށްޓަކާ ހާސިލް ކުރެވިގެންވާ ނަންބަރު، އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބް ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި ރައީސްގެ އަރިހުގަ ވަރަށް އަދަބު އިޙްތިރާމާއެކު ދަންނަވަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އުތީމް ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާ އިއްޒަތްތެރި މަޖްލިސް މެމްބަރު، އުތީމުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑާއެކީ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު ހަވީރު ވަގުތު އަޅުގަނޑަށް މި ރަށަށް އާދެވުމުން ތިބޭފުޅުން ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އުތީމުގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރަށަށް އާދެވުމުން އަޅުގަނޑަށް ކުރަނީ ވަރަށް ބޮޑު އިޙްސާސެއް. ޤައުމީ ލޯބި އެތައް ގުނަޔަކުން އިތުރުވެގެންދާ އިޙްސާސެއް. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ އަދި އެއަށްފަހު މަޤާމާ ހަވާލުވެ، އެންމެ ފުރަތަމަ ރައްޔިތުންނާ ބައްދަލުކޮށް ވާހަކަ ދެއްކި ދުވަހު، އަޅުގަނޑު ވަރަށް ސާފުކޮށް ރައްޔިތުން ގާތު ދެންނެވި، ޤައުމުގެ ތަރައްގީ އަޅުގަނޑު މާނަކުރަނީ ވަށާޖެހޭ ގޮތެއްގެ ބިނާކުރެވޭ ބިނާތަކާ އެކު، އަޅުގަނޑުމެންގެ ފިކުރު ވެސް ތަރައްގީ ކުރުމާ އެކީގެ. ފިކުރު ތަރައްގީވެގެން ދަނީ އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ. އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން އަޅުގަނޑުމެންގެ ހިތުގަ އަލުން ބިންވަޅު ނެގި، އަޅުގަނޑުމެންގެ ޤައުމީ ޖޯޝް، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު އިއާދަ ކުރެވި، ކުރިއެރުވުން ވަރަށް ކުޑަ. އަޅުގަނޑުމެންގެ ފިކުރަކީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ޤައުމުގެ ބަހާތައް. މިރަށަށް އާދެވުމުން މި އިޙްސާސް އެތައް ގުނައަކުން އިތުރުވެގެން ދިޔަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަދި އަޅުގަނޑުގެ ސިޔާސަތަކީ މި ޤައުމުގެ ޤައުމިއްޔަތު އިޔާދަކޮށް، އާލާކޮށް، އަދި ކުރިއަށް އަންނާން އޮތް ޖީލުތަކަށް ފޯރުވުމުގަ އަޅުގަނޑުމެން މި ފަށާފައިވާ މަސައްކަތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާ، އަދާ ކުރަން ޖެހޭނެ ރަށެކޭ މި ރަށަކީ. އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ބަޠަލް އުތީމު މަހާރަދުންގެ އުފަން ރަށް. މިރަށުގަ ހުރި ބިނާ، މިރަށުގެ ކޮންމެ ވެލިފުކަކުން އެ ބުނެދޭ ބުނެދިނުން، މިރަށުގެ ކޮންމެ ރައްޔިތެއްގެ ހިތުން އެ ކިޔާ ނިދާ، އަޅުގަނޑުމެން ކޮންމެ މިރަށުގެ ލޮބެތި ރައްޔިތެއްގެ ލޮލުން އެ ބުނެދޭ ވާހަކަ. އެއީ ޤައުމީ ތާރީޚު. މިރަށުގެ ހުރިހާ ރައްޔިތުން އެކު އެކީގަ ބުނެދޭ ކަހަލަ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ޤައުމިއްޔަތު ހިމާޔަތް ކުރާ ނަމަ، މިރަށުގެ ކަންކަމުގަ ސަރުކާރުތަކުން އެބަ ޖެހޭ ވަރަށް ސަމާލުކަން ދޭން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ތަރައްގީގެ ދުވެލީގަ ވަރަށް މުހިއްމު ދައުރެއް ހަމަ ޔަގީނުން ވެސް ވަރަށް ފުރިހަމަ ގޮތެއްގަ އަދާ ކުރާނެ ރަށެއްކަން މިރަށް އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ތިބޭފުޅުން ގާތު ދަންނަވަން. އެގޮތުން ބަލާއިރު، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އުމްރާނީ ތަރައްގީގެ ރޮނގުން ވެސް އުތީމުގަ އެބަހުރި ކުރަން. އެކަންކަން އިރާދަކުރެއްވީތީ ވަރަށް ސަމާލުކަން ދީގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެއީ ކޮންމެ މަޝްރޫއެއް ކަމުގަ ވިޔަސް، އެއީ އިސްކަން ދޭން ޖެހޭނެ ކަމެއް، އެހެން ރަށަކާ ތަފާތު ކުރުމެއް ނޫން އެއީކީ. އެއީ މުޅި ރާއްޖޭގެ ހައްގުގަ ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެއީ ހަމަހަމަ ކަމުގެ ގޮތުން އަދުލުވެރިކަމުގަ ތަރާދުން ކިރާއިރުގަ ވެސް އެއީ އެކަން އޮންނަން ޖެހޭނެ ގޮތް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ހިތުން އިންސާފުވެރި ކަމާއެކީގަ ޤައުމުގެ ކަންކަމާ މެދު ވިސްނާ ކޮންމެ މީހަކު ގަބޫލު ކުރާނެ ހަގީގަތަކަށް މިކަން ވާނެ. އެހެންވީމަ އެގޮތުން މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކޮންމެ ކަމެއްގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސަރުކާރުގެ ބަޖެޓުގެ ތެރެއިންނާ އަދި އެހެނިހެން އުސޫލުތަކުގެ ތެރެއިން އެ އޮންނަ ގޮތަކަށް މަގުފަހިކޮށްގެން މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ކޮށްދޭނެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. ކޮންމެހެން ލިސްޓު އެއްކޮށް ކިޔާކަށް ނެތީމަ އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވައުދުވީ ހުރިހާ ކަމެއް ވެސް ހަމަ ލިޔެވިފަ އެހެރީ، ހަނދާނުގަ ވެސް އެބަހުރި. އެއިން ކޮންމެ ކަމަކީ އެއީ މަގު ހެދުން ކަމުގަ ވިޔަސް، ބަނދަރު ބޮޑުކުރުން ކަމުގަ ވިޔަސް، އަދި ދެން ހުރި ހުރިހާ ކަމެއް ތައުލީމީ ދާއިރާއިން ސްކޫލަށް ބޭނުންވާ ކަންކަން ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާއިން މަރުކަޒަށް ބޭނުންވާ ކަންކަން ކަމުގަ ވިޔަސް، އަދި މިއިން ކޮންމެ ދާއިރާ، ކުޅިވަރުގެ ދާއިރާއިން ފުޓުބޯޅަ ދަނޑާ މިހެން ގޮސް ފުޓްސަލް ދަނޑެއް އިތުރަށް އެޅުން ކަމުގަ ވިޔަސް، ދެން ޖުމްލަކޮށް ރަށުގެ ރައްޔިތުންގެ ކުދިބޮޑު އެންމެ މި ރަށުގެ ރައްޔިތުންގެ ހުރި އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދިނުމުގަ މި ސިޔާސަތު އަޅުގަނޑުގެ އޮތްކަން އަދި އެގޮތަށް އަޅުގަނޑު މި ކަންކަން ކުރާނަން. އެހެންވީމާ، އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އަޅުގަނޑު ކަންކަން ކުރިއަށް ގެންދާނީ މި ދެންނެވި ވިސްނުމުގަ. މިހާރު މަޑުޖެހިފަ މިދިޔަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޖާގަ ހަމަ ނުޖެހޭތީ، ހަމަ ގިނައިން ހުރިހާ ރަށެއްގަހެން އެ ދިމާވި މައްސަލަ މި ރަށަށް ވެސް ދިމާވެފަ އޮތީ. އެ ނުލިބުނު ފުރުސަތު މިހާރު އިރާދަކުރެއްވީތީ، މިހާރު އެ ބަޖެޓު ތެރެއިން ކުރިއަށް ދާނެ ފުރުސަތުތައް ލިބިގެން. މިދެންނެވި މަޝްރޫއުތައް އަދި އިތުރު ކަންތައްތައް އަޅުގަނޑު ކެމްޕޭންގަ ވައުދުވީ ހަމަ ހުރިހާ ކަމެއް ވެސް އެގޮތުގަ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދާނަން. މިއަދު މިރަށުގަ ބިންގާއެޅި ފެށިގެން މިދިޔަ ކަންކަން ވެސް އެއީ ހަމަ އެގޮތުން ފެށިގެން ދާ ކަންތައްތައް. އާދެ، އޭގެ އިތުރުން ގަނޑުވަރުގަ މި ބެލެހެއްޓުންތެރިކަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ނެޝަނަލް އައިޑެންޓިޓީ ހިމާޔަތްކުރާ ނަމަ، ސަރުކާރުން ވަރަށް އިސްކަން ދޭން ޖެހޭ އެތަން ރަނގަޅަށް ބަލަހައްޓަން. ރަނގަޅަށް ޓްރީޓްމަންޓް ދީގެން، ހަގީގަތުގަ އެ ހުންނަންވާ އޮރިޖިނަލިޓީގަ ތަން ބެލެހެއްޓުމަށްޓަކާ މިހާތަނަކަށް ނެތް އެކަށީގެންވާ ސަމާލުކަމެއް ދެވިފަ. އެހެންވީމަ، އެކަން ބަދަލު ކުރާނަން. ބަދަލުކޮށް، އެއީ ދިދަދަނޑި ކަމުގަ ވިޔަސް، އިމާރާތުގަ ހުރި ކަމެއް ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއް ކަމުގަ ވިޔަސް، އެ ދޭންޖެހޭ އެންމެ އިސްކަން ދީގެން ޤައުމީ ވިސްނުމެއްގަ ހުރިހާ ރައްޔިތުންގެ ހައްގުގަ ކުރާ ކަމެއް ގޮތުގަ ކޮށްދޭންޖެހޭ ކޮންމެ ކަމެއް ކުރާނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވީތީ ތިބޭފުޅުންނަށް އަރުވަން. އަދި މިރަށަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ތިބޭފުޅުންގެ އުފަލަށްޓަކާ ވެސް ކުރަން ހުރި އިތުރު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް ބޭރުގެ އެހީއެއް ލިބިފައި މަޝްރޫއެއް ވެސް އެބައޮތް. އެކަމުގަ ވެސް އަޅުގަނޑުމެން ތަނުގެ އަސްލު ނުގެއްލޭ ގޮތަށް ކުރަންޖެހޭ، ކުރެވިދާނެ ހުރިހާ ކަމެއް ހަމަ ކުރިއަށް ގެންދާނަން. އެހެންވީމަ، މި ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އަދި އޭގެ އިތުރުން، ޤައުމީ ދުވަސް ފާހަގަކުރުމުގަ ވެސް އަޅުގަނޑު ވިސްނަނީ ކުރީގެ ސަރުކާރުތަކުން ވިސްނި ގޮތާ ކުޑަކޮށް ތަފާތުކޮށް. އެއީ، ކޮންމެ ދައުރެއްގަ އާންމު އުސޫލަކީ ކޮންމެސް އެއް އަހަރަކު މިރަށުގަ ގައުމީ ދުވަސް ފާހަގަކުރުން. އަދި އެކަމަށް ކޮންމެސް ވަރެއްގެ ބަޖެޓެއް ހަމަޖައްސައިގެން އާދައިގެ ގޮތަކަށް އެކަން ކުރަމުންދަނީ. އަޅުގަނޑުގެ ވިސްނުން ތަފާތު. އަޅުގަނޑު ގަސްތު ކުރަނީ މުހިންމު މަޝްރޫއެއް ގޮތުގަ އެކަން ކުރިއަށް ގެންދަން. މި މަރުކަޒާ މިދެންނެވި ގަނޑުވަރާ އަދި މި ރަށުގަ ހުރި މުހިންމު ތަންތަނާ ތާރީހީ ގޮތުން ހިމާޔަތްކޮށް ބަލަހައްޓަން ޖެހޭނެ ތަންތަނާ އަދި ގައުމީ ވިސްނުމެއްގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިދާނެ އެކި ކަހަލަ ޕްރޮގްރާމްތަކާ މި ކަހަލަ ކަންކަން ހިމަނައިގެން ގައުމީ މަޝްރޫއެއް ގޮތުގަ މިރަށުގަ ކަންތައްތަކެއް ކުރަން. އެގޮތުން ކުރެވޭ ކަންކަމުގަ އެކަންކަމަށް ލެވޭ ބާރެއްގެ ގޮތުގަ މިހާތަނަށް ސަރުކާރުތަކުން ނުދޭ ސަމާލުކަމެއް ދީގެން އެއީ ބަޖެޓުގެ ގޮތުން ކަމުގަ ވިޔަސް އަދި އެހެނިހެން ވަސީލަތްތައް ގޮތުން ކަމަށް ދީގެން ޖެހިޖެހިގެން ދެ އަހަރު، މި އަހަރާ މިއަންނަ އަހަރު ގައުމީ ފެންވަރެއްގަ ގައުމީ ދުވަސް މިރަށުގަ ފާހަގަކުރަން. އެއީ އަޅުގަނޑު ގަސްތުކުރަނީ ދެ އަހަރުގެ މަޝްރޫއެއް ގޮތުގަ މިކަން ކުރިއަށް ގެންދަން. އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންނަށް ފިކުރީ ގޮތެއްގަ މި ގައުމީ ވިސްނުން އަޅުގަނޑުމެންގެ ގައުމުގަ ފެތުރުމުގަ މިރަށުން އަދާކުރެވޭނެ ފުރިހަމަ ދައުރު އަދާކުރުމުގެ މަގު ފަހިކޮށްދިނުން. އެކަމަށް އޮންނަ ކޮށޭ މަގެއް ގޮތުގަ، ކެޓަލިސްޓެއް ގޮތުގަ، މި ދެ އަހަރު ޖެހިޖެހިގެން ދެ އަހަރު ޤައުމީ ދުވަސް މިތާ ފާހަގަ ކުރަން މި ނިންމި ނިންމުމާ އެކީގަ ކަންތައްތައް ފަހިވެގެން ދާނެ ގޮތަށް ގެންދިޔުން. އެހެން އެގޮތަށް އަޅުގަނޑު އެކަން ކުރިއަށް ގެންދާނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ ކުރުކޮށްވެސް ދިގުކޮށްވެސް ދައްކަން ހުރި ވާހަކަތައް މި ދެއްކީ. މިރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑު ވައުދުވިން، އަދި ވައުދު ނުވެ ހުރި ކަންކަން ވެސް އެބަހުރި. ކޮންމެ ދާއިރާއަކުން އުމްރާނީ ތަރައްގީ ވިޔަސް، އިޤްތިޞާދީ ކުރިއެރުން ކަމުގަ ވިޔަސް، އިޖްތިމާޢީ ގޮތުން ކުރަން ހުރި ކަންކަމުގަ ވިޔަސް، އެކަންކަން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މިދެންނެވި އިސްކަން ދިނުމުގެ ޤައުމީ ވިސްނުމުގަ ކަމަށް. އަދި ޤައުމީ މަޝްރޫޢު ކުރިއަށް ގެންދިޔުމުގަ މިދެންނެވި ވިސްނުމުގަ މިރަށުގަ ކަންކަން ކުރާނެކަން އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ވަރަށްވެސް އުފާވެ ތިބޭފުޅުން ގާތަށް މިގޮތަށް އާދެވި، އަދި މި ފަޚުރުވެރި ފަސްގަނޑުގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލެވޭތީ. އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ޤައުމީ ދުވަހު މިރަށުގަ ޤައުމީ ދުވަސް ފާހަގަކުރަން އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ވަކިވެލަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާށި. އަޅުގަނޑުމެންގެ ޤައުމަކީ މިނިވަންކަންމަތީ ތާއަބަދު ލެހެއްޓިގެންވާ ޤައުމެއް ކަމުގަ ލައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، މަނިކުފާނުގެ ތިޔަ އުއްމީދީ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ތަސައްލީ ހޯއްދަވާ ދެއްވައިފީމް. އުއްމީދުގެ ހުޅުކޮޅު އާކޮށްދެއްވައިފީމް. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ނިހާއީ އުއްމީދާ، އިންތިހާ ލޯތްބާ އަދި ފަށްފަށުން ދެންނެވޭ ޝުކުރު. މި ޖަލްސާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. އެންމެ ބޭފުޅުން ގައުމީ ސަލާމަށް ކޮޅަށް ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ގައުމީ ސަލާމް އިޝާރާތުގެ ބަހުން ހުށައަޅާދޭނީ ޣާޒީ ބަންޑާރައިން ސްކޫލްގެ ޕްރިފެކްޓް ބޯޑުގެ ދަރިވަރުން. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.